హాయ్ అండి, అందరూ ఎలా ఉన్నారు? హోప్ యూ ఆల్ ఆర్ డూయింగ్ గుడ్. వెల్కమ్ టు మై ఛానల్ కేఎంకేసి వ్లాగ్స్. అందరూ ఎలా ఉన్నారండి? బాగున్నారు కదా? ఈరోజు నేను స్పెషల్గా చికెన్ కర్రీ చేశానండి. ఎప్పుడు చేసేదానిలా కాకుండా కొంచెం స్పెషల్గా చేశాను. వీడియో అయితే ఎండింగ్ వరకు చూసేయండి. ఫస్ట్ టైం చూసిన వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి, నా ఛానల్కి లైక్ చేసి షేర్ కూడా చేసి కామెంట్ కూడా పెట్టండి. ఈరోజు టాపిక్ వచ్చేసి చికెన్ కర్రీ చేశానని చెప్పాను కదండి మీతో. చికెన్ కర్రీ ఎప్పుడులా కాకుండా 2 ఇంగ్రీడియంట్స్ ఎక్స్ట్రా వేసి చేశానండి. చాలా అంటే చాలా బాగుంటాయి. ఆ 2 ఇంగ్రీడియంట్స్ ఏంటో నేను వీడియోలో మీకు కర్రీ చేసినప్పుడు చూపిస్తాను. బ్యాచిలర్స్ కూడా చేసుకునే విధంగా చాలా సింపుల్గా చేశానండి చికెన్ కర్రీ, కానీ టేస్ట్ అయితే అద్దరిపోతుంది. నాతో పాటు మీరు కూడా చేద్దరు, కానీ వచ్చేయండి. మా శ్రీవారికి మార్కెట్కి వెళ్ళి చికెన్ అయితే తెచ్చేయమన్నానండి. తీసుకురావడానికి వెళ్ళారు. మార్కెట్ నుంచే చికెన్ అయితే తీసుకొచ్చేస్తున్నారండి. మా కన్వీ చూడండి ఎంత కష్టపడి తీసుకొస్తుందో. చికెన్లో కావాల్సినవన్నీ నేను ముందే కట్ చేసి పెట్టుకున్నానండి. దోసకాయని ఈ విధంగా ముక్కలు చేసుకున్నాను. ఉల్లిపాయలు పచ్చిమిరపకాయ కలిపి పేస్ట్ చేశాను. అల్లం వెల్లుల్లి పేస్టు, కొత్తిమీర, ములక్కాయలు. ఇదేంటి చికెన్ కర్రీ అని చెప్పి ములక్కాయలు దోసకాయ అంటుంది అనుకుంటున్నారు కదా, నేను చేయబోయే ఇంగ్రీడియంటే అదండి. చికెన్ కర్రీలోకి ఇవి 2 వేస్తే చాలా అంటే చాలా టేస్ట్ వస్తుంది. మీరు ట్రై చేస్తారుగా, మీకే తెలుస్తుంది. ఇంకెందుకు ఆలస్యం, కర్రీ స్టార్ట్ చేసేద్దాం. వచ్చే చికెన్ని మీకు నచ్చిన సైజులో ఇలా ముక్కలుగా కట్ చేసుకొని శుభ్రంగా కడిగేయండి. ఇలా గిన్నెలో వేసుకోండి. ముందుగా చికెన్ని గిన్నెలోకి తీసుకున్న చికెన్లో ఏమేమి కలపాలో చెప్తాను చూడండి. 1 స్పూన్ పెరుగు వేసేసుకోండి. అలానే 1 స్పూన్ పసుపు, సరిపడినంత సాల్టు, 2 స్పూన్స్ కారం. మీకు నచ్చితే 3 స్పూన్స్ వేసుకోండి, మీరు కారం ఎక్కువ తింటే కనుక. అందులోనే కొత్తిమీర, అల్లం వెల్లుల్లి పేస్టు, ముందు గ్రైండ్ చేసి పెట్టుకున్న ఉల్లిపాయ పచ్చిమిరపకాయ పేస్టు, అలానే దోసకాయ ముక్కలు, ములక్కాయ ముక్కలు కూడా వేసేసుకొని బాగా కలిపేసుకోండి. వీటన్నిటిని బాగా కలిపేసుకోండి. ఇలా కలుపుకోవడం మూలాన ఉప్పు కారం అనేది మన చికెన్ పీసెస్కి, అలానే దోసకాయ ముక్కలకి ములక్కాయ ముక్కలకు కూడా బాగా పట్టిద్ది. ఇలా బాగా కలిపేసుకొని ఒక 1/2 అవర్ పక్కన పెట్టేసుకోండి. టేస్ట్ వస్తుంది 1/2 అవర్ పెట్టడం మూలాన. ఇదేంటి కూర వండుతానని చెప్పి బొగ్గులు చూపిస్తుంది, బొగ్గుల్లో కర్పూరం కూడా వేసేస్తుంది. వామ్మో, ఎలిగిచ్చేస్తుందిగా. ఇదేంటి ఎలిగిచ్చేస్తుందని అనుకోకండి, నేను ఏ క్షుద్ర పూజలు చేయట్లేదు. ఈరోజు కూర బొగ్గుల పొయ్యి మీదే వండుతున్నానండి. బొగ్గుల పొయ్యి మీద వండుకోవడం వలన చాలా అంటే చాలా టేస్ట్ బాగుంటుందండి. మన పాతకాలంలో బొగ్గుల పొయ్యి మీదే వండుకునేవాళ్ళు, ఇప్పుడంటే గ్యాస్ పొయ్యి వచ్చింది. కానీ ఇదిగోండి, మంట అయితే వేసేసుకున్నాను. ఇంకొంచెం బొగ్గులు బాగా రావాలని చెప్పేసి ఊదుకున్నానండి. ఇదిగోండి, బొగ్గుల పొయ్యి అయితే రెడీ అయిపోయింది. ప్యాన్ పెట్టేసుకున్నాను. సరిపడా ఆయిల్ వేసుకున్నామండి. మధ్య మధ్యలో ఇలా ఇసురుకుంటా ఉన్నది. అసలు బొగ్గుల పొయ్యి అనేది ఎప్పుడో ఇదివరకు కాలంలో చేసుకునేవాళ్ళం. ఈ కాలంలో అసలు బొగ్గుల పొయ్యి అంటే మన జనరేషన్ పిల్లలకి, మా జనరేషన్ పిల్లలకి అయితే చాలా తక్కువ తెలుసండి. ఇలా చేసుకుంటూ ఉంటే చాలా అంటే చాలా టేస్ట్ వస్తుంది చికెన్ కర్రీ కూడా. మధ్య మధ్యలో ఇలా బొగ్గులు మండుకునేవి కూడా చూసుకుంటూ ఉండాలి. ఆయిల్ హీట్ అయిన తర్వాత మనం చికెన్ అందులో వేసేసుకుందాం. ఆయిల్ హీట్ అయ్యే వరకు వెయిట్ చేద్దామండి. ఆయిల్ హీట్ అయిందో లేదో చెక్ చేసుకున్నానండి. ఆయిల్ అయితే హీట్ అయిపోయింది. హీట్ అయిపోయిన ఆయిల్లోకి మనం కలిపెట్టుకున్న చికెన్ని కొంచెం కొంచెంగా వేసుకుందాము. చికెన్ అంతా ఇలా కొంచెం ఈ విధంగా మొత్తం చికెన్ అంతా బాండీలోకి వేసేసుకున్నానండి. వేసుకున్న తర్వాత చికెన్ని ఈ విధంగా శుభ్రంగా తిప్పేసుకోండి. అటు ఇటు మొత్తం ఆయిల్ అంతా పట్టేలాగా శుభ్రంగా తిప్పేసుకోండి. ఇలా ఎంత తిప్పుకుంటే అంత టేస్ట్గా ఉంటుందండి కర్రీ కూడా. చూడండి ఫ్రెండ్స్, ఎంత బాగుందో. మధ్య మధ్యలో ఒక విసనకర్ర లాంటిది తీసుకొని బొగ్గులను ఊదుతూ ఉండండి. మంట పెరుగుతూ ఉంటుంది, అడ్జస్ట్ అవుతూ ఉంటుంది అన్నమాట మంట. మాత్రం భలే కలర్ఫుల్గా ఉందండి. స్మెల్ అయితే అదిరిపోతుంది.
చాలా బాగుంటుందండి. ఇలా ములక్కాయ దోసకాయ వేసుకొని వండుకుంటే ఎప్పుడు ఒకేలా కాకుండా ఇలా వెరైటీగా కూడా చేసుకుంటే బాగుంటుంది కదండి. చికెన్ ఎప్పుడు చికెన్లానే కాకుండా ఇందులో ఈ 2 ఇంగ్రీడియంట్స్ కూడా చేసుకుంటే ఇంకా బాగుంటుంది. చికెన్లోకి కాస్త కొంచెం వాటర్ పోసుకోండి. వాటర్ పోసుకోవడం వల్ల మనకి కొంచెం గుజ్జుకూరలాగా ఉంటుంది, కలుపుకోవడానికి తినడానికి కూడా టేస్ట్గా బాగుంటుంది. చూసారా ఎంత కలర్ఫుల్గా ఉందో, చూస్తుంటేనే నోరు ఊరిపోతుంది కదండి. వాసనే అద్దరిపోతుందండి. వాసన కూడా చాలా బాగుంది. ఈ విధంగా కాసేపు ఈ కూరని కదిలించకుండా ఉడకనిచ్చేద్దామండి. ఇంకా గరిటె కూడా పెట్టద్దు, మనం ఉడకనిచ్చేద్దాం. ముక్క బాగా ఉడికిన తర్వాత చూద్దాము. బొగ్గులపై కదండి, మంట అడ్జస్ట్ చేసుకోవాలి. ఒకసారి చూడండి, ములక్కాయ ముక్క దోసకాయ ముక్క చూస్తుంటేనే నోరు ఊరిపోతుంది. దోసకాయ కూడా చలవ చేస్తుంది, మనకి చాలా ఆరోగ్యానికి కూడా చాలా బాగుంటుంది. చూసారా ముక్కలు చూసారండి ఎలా ఉడుకుతున్నాయో, ఎట్లా ఉడుకుతుంది. పొయ్యిల మీదే కదండి మనం వండుకునేది. ఇలా బొగ్గుల పొయ్యి మీద కూడా ఒక్కసారి ట్రై చేసి చూడండి, చాలా అంటే చాలా బాగుంటుంది. చూసారా దోసకాయ ముక్కలు చూడండి ఎలా ఉన్నాయో. మీకు చూస్తుంటేనే నోరు ఊరిపోతుంది కదా. అయినో వాసన అయితే అద్దరిపోయిందండి. ఉప్పు కూడా చూసేసాను, ముక్క ఉడికిందో లేదో చూడాలంటే. చూడండి ఎలా ఉడుకుతుందో. ఆల్మోస్ట్ ఉడికిపోయినట్టేనండి. కన్వీట్రా సూపరా. ఇదో దయ్యి ముక్క తింటావా? చూసారా చికెన్ ముక్క తింటారంటుంది. సూపరా కన్వి సూపరా సూపరా సూపర్. ఏలే కన్వి ముక్క అయితే ఉడికిపోయిందండి. ఇంకా చికెన్ మసాలా వేసేసుకొని గరిటతో మొత్తం తిప్పేసుకోండి, మసాలా అంతా కలిసిపోయేలాగా. ఒక 5 నిమిషాలు మగ్గనిచ్చేసి నూనె పైకి తేలుతుందనంగా ఇంకా బొగ్గుల పొయ్యి మేంచి దించేసేయండి. వేడి వేడి చికెన్ కర్రీ రెడీ అయిపోయినట్టే. చివరిగా కొత్తిమీర అయితే వేసేసుకొని దించేసుకున్నానండి. చూడండి వేడి వేడి కూర. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ కీప్ సపోర్టింగ్ మీ. నా ఛానల్ని ఫస్ట్ టైం కనుక చూస్తున్నట్టయితే ప్లీజ్ లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేసుకోండి.